इस वक्त की बड़ी खबर आपको बता दें, हुगली से आ रही है। हुगली जिले के उत्तरपाड़ा थाना क्षेत्र के अंतर्गत कोनेगर के चटकल इलाके में स्थित एक सीमेंट पैकिंग करने वाले बैग के गोदाम में भीषण आग लगने से इलाके में अफरा तफरी का माहौल बन गया है। आग की विनाशकारी लपटें और गगनचुंबी धुएं के अंबार से स्थानीय लोग भयभीत हो उठे हैं। सूचना मिलने पर दमकल की 6 इंजन घटनास्थल पर पहुंची। तकरीबन 6 घंटे की कड़ी मशक्कत के बाद आग पर काबू पाया गया। हालांकि इस घटना में अभी तक किसी के हताहत होने की खबर सामने नहीं आई है। खबर मिलते ही कोनेगर फाड़ी की पुलिस भी मौके पर पहुंची और बिगड़ती स्थिति को नियंत्रण में लिया। पुलिस ने आसपास के इलाके में सुरक्षा का घेरा बना दिया ताकि किसी तरह की अनहोनी घटना ना घटे। আমরা দেখুন ঘুমিয়েছিলাম, রাত্রির 11:30 মতন হচ্ছিল, ঠিক আছে। আর আমরা ঘুমিয়েছিলাম, আমাদের পাশে একটা কাকা বাইরে ঘুমান, উনি রাত্রিবেলা উঠে দেখছেন অল্প কটা জ্বলছিল, জ্বলতে জ্বলতে 2 মিনিটের অন্তরে দেখছি পুরো আগুনটা হয়ে গেল। তারপরে ফায়ার ব্রিগেডকে ফোন করা হয়েছে, ফায়ার ব্রিগেড 8 ঘন্টা পরে এসছেন, 3টে এসছিল। তারপর 2টো পুকুরে পাম্প লাগিয়েছিলাম আমরা ফায়ার ব্রিগেডেরই, লাগিয়ে আমরা নেভাবার চেষ্টা করলাম। তারপরে অনেকগুলো লোক জুটে এই আগুনটাকে নিয়ন্ত্রণে আনা গেল। এটা কিসের কারখানা ছিল? এটা বস্তা কারখানা ছিল। বস্তা মানে ফেরি করে ওনারা এখানে আনেন, এনে এখান দিয়ে বিক্রি হয়, ব্যবসা। ওই জন্য এই ব্যবসাতে কজন এখানে নাকি মদ খাচ্ছিল, উনি বলছিলেন রাত্রিবেলা। ওনার বলার পরে বললেন এরকম অসুবিধা হলো। আগুনটা লেগেছিল রাত্রে কটার সময়? রাত্রির একদম 12:10-15-তে। পুলিশ এসেছিল? হ্যাঁ, পুলিশ এসেছিল, আমাদের কোন্নগর থানায় ছিলেন।